네, 네, 국방부 장관입니다. 대통령 국방부 조치 사항에 대해서 좀. 네네. 네. 국방부는 24시간 위기 대응 체계를 가동하고 있고 교민 철수 지원 요청 시 군 수송기 등을 즉각 출동할 수 있도록 준비 태세를 강화하고 있습니다. 해파 부대 인원과 장비는 현재까지 이상 없습니다. 해파 부대는 영 내에서 안전 대책을 세우는 가운데 여러 가지 부대 방호 시설에 대해서 준비 태세를 강화하고 있다는 말씀을 드리고, 또 연합 방위 태세는 한미가 긴밀한 공조하에 지난번에 3월 2일 날 미측과도 공조 통화를 했습니다만은 여러 가지 26년도 FS 훈련 등 정상적으로 준비를 철저히 하고 있다는 그런 보고 말씀을 드립니다. 네. 이상입니다. 국방안보 얘기를 하셔서 그런데 하여튼 대한민국의 지속적인 성장 발전을 위해서는 어쨌든 한반도의 안보 상황을 잘 관리하는 게 정말로 중요하잖아요. 네. 안보의 핵심은 상대를 자극해서 싸워서 이기는 게 아니고 싸울 필요가 없게 만드는 평화 체제를 구축하는 게 가장 확실한 안보 아니겠습니까? 그렇습니다. 이번에는 북한이다 뭐 이런 이상한 소리 하는 사람도 있고 그러던데, 그렇게 해가지고 이 한반도의 평화 안정을 불안하게 만들어서 무슨 득이 되겠어요. 그래서 이런 부분에 대해서도 각 부처에서 가능하면 우리 국민들이 불안하지 않게, 또 한반도 정세나 안보 상황이 불안정하게 되지 않도록 적극적으로 좀 관리하면 좋겠어요. 네, 여러 가지 여건을 고려해서 철저히 그런 태세를 준비하도록 하겠습니다. 네. 네, 상황을 안정시키고 이 위기를 악용하는 것을 방지하고 위기를 기회로 만드는 관점에서 정부는 최선을 다하고 또 국민 여러분께서도 안심해 주시기 바랍니다. 지금 오늘 보고 사항은 다 토의된 것을 기초로 해서 원안을 접수하고 이제 의안 심의로 넘어가겠습니다. 네. 뭐 제가 한 말씀만 좀 더 드리면, 정치라고 하는 것이 언제나 국민의 삶이 개선되고 또 국가가 안정되고 또 성장 발전하는데 도움이 돼야 되는데, 이 국가적 위기를 초래해 가면서 또는 불안을 조장해 가면서 정치적 이익을 얻겠다는 그런 행태는 정말로 조심해야 됩니다.